ลงแล้วเด้อ นายผักกาดลงแล้วเนาะ เอาลงแล้วนะ ผักกาด ดอกหยัง ดอกตัวใดแหละ มีหลายดอก ดอกนี้ก็สวยเด้อนี่ เห็นบ่ ดอกกุหลาบหินมา กุหลาบหินมา มันเป็นดอกไม้ที่แบบเนาะ ดอกอันนั้นบ่ ดอกที่ว่ามันกินได้นั่นบ่ แม่นบ่ เจ้าถามดอกกินได้ ดอกไม้ที่กินได้บ่ ดอกไม้ที่กินได้เนี่ยมันดอกเดซี่บ่ นี่ เห็นบ่ งามบ่ เดี๋ยวข้อยสิปลูกก่อนเด้อ บัดนี้ข้อยสิหาขาตั้งกล้องเด้อ เจ้าอย่าหนีไปไสเด้อ เอาเสียมอีหยังก็บ่มีเด้อบัดนี้ เดี๋ยวหาก่อนนะ สวัสดีค่ะ สวัสดีพี่ถาปณีนะคะ ขอบคุณมากนะคะ ขอบคุณพี่สมศักดิ์ ขอบคุณพี่ถาปณี ก็จะขอบคุณไปเลยนะคะ เพราะว่าวึงไม่มีสมุดบันทึกอะไรทั้งนั้นนะ ก็จะมาปลูกต้นไม้นะคะ จะมาปลูกดอกไม้นะคะ นี่ก็คือทางเข้าบ้านเนาะ ทางเข้าบ้าน และทีนี้มัน แต่ก่อนมันจะมีหญ้าตรงนี้นะ มีหญ้านะคะ ก็เอาหญ้าออกหมดนะ ก็เลยมาทำเป็นสวนดอกไม้ แล้วก็ทำเป็นหนานผักนะคะ เพราะว่าเราก็ไม่ต้องแบบ ไม่ต้องไปซื้อที่ร้านนะ ถ้ามันค่ำๆ ใช่ไหม แล้วก็ออกมาจากหน้าบ้าน บ้านเรา แล้วก็มาเก็บเอาผักตรงนี้นะคะ ดอกไม้สวยมากค่ะ ค่ะ สวย สวยมากเลย เดี๋ยวเบิ่งตั้งขากล้องก่อนนะคะทุกคน เอ้ย จะขาตั้งแถวไหนเนาะ จะปลูกไปแถวไหนใช่ไหม เราก็ต้องตั้งมาตรงที่เราจะปลูกต้นไม้ดีกว่าเนาะ อย่าลืมปลูกดอกรักเด้อ ว่าซั่น มันบ่มีเด้ดอกรักนะ มันบ่มีสิให้ปลูกเด้ดอกรักนะ เดี๋ยวเบิ่งต้อง เดี๋ยวต้องปิ่นหน้ามาหาตัวเองไหมเนี่ย สวัสดีนะคะ เข้ากันเด้อ เดี๋ยวมันจะมีอันนั้นได้ อ้าว บ่มีไผบอกว่า บ่ได้เปิดเสียง บ่มีไผบอก โอ้ย พี่สมศักดิ์ก็ได้ สวัสดีนะคะ พี่หนูภูเขา โอ้ย อุตส่าห์บ่เปิดเสียง อุตส่าห์บ่เปิดเสียง บ่มีคนบอกนะ เจ้ากะพอดพี่สมศักดิ์ก็ได้ โอ้ย ข้อยอุตส่าห์ปิดไมค์เว้า เจ้าก็บ่บอกเนาะว่าบ่ได้เปิดไมค์ โอ้ย ฟ้าบ้านเจ้าคือเข้ากับฟ้าร้อยเอ็ดแท้ แม่นบ่ งามเด้มื้อนี้ ท้องฟ้างามเด้อมื้อนี้เด้อ สวัสดีแม่แก้วนะคะ สวัสดีพี่ๆทุกท่านเด้อ ที่เข้ามาให้กำลังใจเด้อ มาแล้ว มาแล้วนะคะแม่แก้ว เดี๋ยวเอาแขนเสื้อขึ้นก่อนเด้อ จั่งนั้นมันสิถืกดินนะ ขอบคุณมากนะคะ สี่เลิฟนะคะ สี่เลิฟ สี่เลิฟ ห้าเลิฟเนี่ย เดี๋ยวทำไฮไลท์ก่อน